전유진이 전통 한복을 입고 선보인 무대가 트로트계의 새로운 바람을 불러일으키고 있습니다. 화려한 색감의 한복 저고리와 치마가 무대 위에서 펼쳐지는 순간 관객들의 탄성이 터져났다고 합니다. 전통 국악기 선율과 트로트 멜로디가 조화를 이루며 무대 전체를 감싸는 모습은 그야말로 압권이었다는 평가입니다. 한복의 우아한 실루엣이 전유진의 퍼포먼스와 만나면서 한국 전통 문화의 아름다움이 새롭게 재탄생했다는 반응이 쏟아지고 있습니다. 특히 한복 소매가 춤사위에 따라 흘러내리는 장면에서는 시간이 멈춘 듯한 몰입감을 선사했다고 전해집니다. 음악 전문가들은 이번 무대를 두고 전통과 현대의 완벽한 융합이라며 극찬을 아끼지 않고 있습니다. 한 관계자는 전유진만의 독창적인 해석이 돋보였다며 트로트 장르의 새로운 가능성을 보여준 무대라고 평가했습니다. 온라인에서는 한복 무대 영상이 순식간에 화제가 되면서 수십만 회의 조회수를 기록하고 있는 상황입니다. 팬들 사이에서는 전유진의 한복 착용 모습이 마치 궁중 무희를 연상시킨다는 댓글들이 연이어 올라오고 있습니다. 이번 퍼포먼스를 통해 전유진은 단순한 트로트 가수를 넘어 한국 전통 문화의 전도사 역할까지 해내고 있다는 분석이 나오고 있습니다.